오늘은 매콤한 아내주! 강아지 맛을 가지고 있는지 모르겠어요 너무 맛있어서 spoke to a lot of soup 때문에 먹었을때 뱅뱅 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 뱅 뱅뱅 뱅뱅 뱅 뱅 뱅 고소한 고춧가루 고소한 고춧가루 콩나물 찹쌀가루 고춧가루 너무 맛있다 너무 맛있어 고소한 고춧가루 . . . . . . . . 고춧가루 너무 맛있어 고춧가루 오돌뼈 바삭바삭 고소한 고춧가루 바삭바삭 소스는 다 먹으면 더 맛있을 것 같아요 이건 보내가 넘어서 먹기 좋은것 같아요 고소한 식감이에요 이 소스는 밖에서 먹어야겠어요 고소한 식감입니다 저는 소스에 한입이 너무 맛있어서 먹지 않나요? 너무 맛있어서 먹으면 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹어요 마카롱 아.. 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 고춧가루 너무 맛있다 고춧가루 아주 쫄깃쫄깃 Ugly 너무 맛있어 너무 맛있어 너무 맛있어 너무 맛있어